హాయ్ డిబిఎంఎస్ ఎగ్జామ్ రేపేనా ఒకసారి ఈఎఫ్ కార్డ్ రూల్స్ చూసుకొని వెళ్ళిపోదాం. 10 మార్క్స్ పక్కా. రూల్ 0 ఫౌండేషన్. నీ సిస్టమ్ మొత్తం రిలేషనల్ మోడల్ని మాత్రమే ఫాలో అవ్వాలి. రూల్ 1 ఇన్ఫర్మేషన్. నీ డేటా అంతా రోస్ అండ్ కాలమ్స్లోనే ఉండాలి. యాక్సెస్ ప్రైమరీ కీ గురించి మాట్లాడాలి. రూల్ 3 నల్ వాల్యూస్. నల్ వాల్యూస్ని కరెక్ట్గా హ్యాండిల్ చేయగలగాలి. రూల్ 4 కేటలాగ్. మెటా డేటాని కూడా టేబుల్స్లో ఉండాలి. రూల్ 5 లాంగ్వేజ్. ఎస్క్యూఎల్ లాంటి ఒక లాంగ్వేజ్తో అన్ని రకాల ఆపరేషన్స్ చేయగలిగి ఉండాలి. రూల్ 6 వ్యూ అప్డేట్. వ్యూస్ని అప్డేట్ చేయగలగాలి. రూల్ 7 ఆపరేషన్స్. ఇన్సర్ట్, అప్డేట్, డిలీట్ ఇలాంటివన్నీ బల్క్గా చేయగలగాలి. రూల్ 8 ఫిజికల్ ఇండిపెండెన్సీ. స్టోరేజ్ చేంజ్ అయినా ఎఫెక్ట్ ఉండకూడదు. నెంబర్ 9 లాజికల్ ఇండిపెండెన్సీ. టేబుల్ చేంజ్ అయినా యూజర్స్కి ఏం ప్రాబ్లం ఉండకూడదు. రూల్ 10 ఇంటిగ్రిటీ. కాన్స్ట్రెయిన్స్ డేటాబేస్లో మెయింటైన్ చేయాలి. రూల్ 11 డిస్ట్రిబ్యూషన్. డేటా ఎక్కడున్నా కానీ సేమ్ యాక్సెస్ ఉండాలి. రూల్ 12 నాన్ సబ్రివిజన్. మీ డేటాని ఎవ్వరు తీసుకోకుండా వేరే వాళ్ళు బైపాస్ చేయకూడదండి బాబు. ఆల్ ది వెరీ బెస్ట్.